বাটে কই ভাই, আমার বালা একটা ছাগল গুটা বা অউ নবাব না হেগু নতুন ড্রাইভার অইছে, অউ গুটা মারিয়া আইছে, বুঝছো নি? অখন মেম্বারে কইছইন, তাইন গুটা দেখিয়া দিবা। তুমার তানরে নেওয়ার মানে অইলো আমার বিচার গুটা আমি পাইতাম, বুঝছো নি? আমি টেকই মিয়া, আপনে নিশ্চিত বিচার পাইবা, আপনে কুনু টেনশনর দরকার নাই। যদিও আমার ভাই, বুঝছো নি, মেম্বার ইগু ছুটিয়া, যেখান যেলা অয় বা অখান তারা সমাধান দিও, আর বিচার গুটা আমারে দিলে তুমি চিন্তা আমি পাইতাম যেলা, বুঝছো নি? বিচার পাইবা, তুমি চিন্তা করিও না, তুমার ইগু অইবো, আও। আচ্ছা, আইও। আইও। ইয়া আল্লাহ। ও নবাব ভাই, ঘটনা কিতা? এদিন কিতা কইলা ফোনো, বুঝছিও না কিতা। ভাই, ঘটনা কিতা হুনতা নি? ও সাই কিতা? ঘটনা অইলো গিয়া রাস্তা বাদি সিএনজি চালাইরা। আমি রাস্তা বাদি সিএনজি চালাইয়ার, আমার রেঞ্জ আনুমানিক 40-র উপরে, 45 অইবো। হেক্কাতেই হামাই গেছে একটা ছাগি। এখন অউ ছাগির বিচার তারা সারা গাঁওর বইলছে। অউ মেম্বারর ঘরো সারা গাঁও বইলছে। চাচারে নিয়ার। ও ভাই, আও বা। এমনে লইয়া চাচা বললে ঘুষ উষ খাইন। তানর কথা গ্রামর হক্কলে মানইন। অউ তানরে নিয়ার, বাবা রে বা, তুমার মনে কইলে বিচারটা যেন রে বাবা আমার বাদি আয়। যে কুনুর বিনিময়ে অউক, যেতার বিনিময়ে অউক, বিচারটা যাতে আমি পাই। মনর মাঝে খুব পাল্লায় যদি 1 মন যদি অয়, আর যদি পাল্লায় আসলে কম অয়, তে পাল্লায় কুনবায় টানে? বাবাদি টানবো। আমি উচিত বিচার করমু, চিন্তা করিও না। উচিত না। ও ভাই, ও ভাই, রিল ঘুরতো। বুঝছি, রিল ঘুরবো, বুঝছি, রিল ঘুরবো, রিল ঘুরাইয়া, চলো, মেম্বার অনো তো, আইও। তোর চাচা ছাগল গুটা মারিয়া আইলো, আমার অখানটা দিলা, আমার মুখা অখানটা ওলা করিও। বুঝো না নি, বিচার আপনেও পাইবা। আচ্ছা। আটক। চাচা রে বা, তুমারে নেওয়ার মানেটা অইলো, যে কুনুর বিনিময়ে অউক, বিচারটা অবায় দিবা। 1000 টেকা দিছি, তারপরেও হে মানে না, তার বুঝিল সারা দিতাম বুঝিল আমি। তানরে লগে নিয়ার কিতা লাগি? অ্যাক্সিডেন্ট করার বাদে ছাগল কিতা আপনে আনছইন না কালা মিয়া আনছে? ছাগল হে বেটায় নিছে গি। 1000 দিছইন আপনে? 1000 দিছি আমি। রাস্তাত ছাগল আছে। ছাগল রাস্তাত আছে। আইয়ুক্কা। তুমি গেলা, তুমারে নিয়ার কিতা লাগি বুঝরায় তো আর। আইয়ুক্কা। হ্যাঁ, ওই বিচারে আমি উনি পাইছি। বিচার পাইরা? বিচার পাইছি। উপরে পড়তো না তুমার, ইখান মনো রাখিও। চিন্তা করিও না। ওটা মেম্বারর বাড়ি তো ঢের সুন্দর অইছে। আরে ভাই রে, ইটা সারা আমরার টেকা রে। ইটা তো ইউনিয়ন থাকি চাউল গম টম মারিয়া ইলা অইছে, বুঝছো? ইলা তো। গরিবরে আমরা খাইয়ার না, বেটা দেখরায় না। বিচার ইটা বাদ দেও, মেম্বার ঘরো থাকলে হুনলে, ই বিচার থাকি আরো বড় বিচার করা লাগবো, বাদ দেও, বাদ দেও, বাদ দেও। না, মাতিও না, মাতিও না। মেম্বার সাব। চাচা, আমরা বা। আইউক্কা, ঘরো আইউক্কা। ও, আইও, আইও, ঘরো আছইন। ঘরো আছইন। ওবা, তুমার তার বিপক্ষ পার্টি কই? ওইখান তো আপনে জানইন, ও ফোন টোন দিছইন নি না? পুরা আমার কাম আছে রে, অখন তো আমি তারারে কইছলাম যে দেখি যাই, আমি যোগাযোগ করি। আচ্ছা। ফোন দিয়া রাখ, বওয়াইয়া রাখ। ওবা, আইরা তারা, যোগাযোগ অইছে। তারা আইরা। জি, আচ্ছা। ও মেম্বার সাব, আমি একজন গরিব মানুষ রে বা, বুঝছো নি? ও নবাব না, হেগু নতুন ড্রাইভার আইছে। আমার তাজা খসি গুটা মারিয়া আইলো, ছাগল গুটা মারিয়া আইলো। বিচারখানটা আপনে আমারে দেইন জানু করিয়া, বুঝছইন? সুষ্ঠু বিচার চাই আমি আপনার গেছে। তারাও আউক্কা, দুই পক্ষর তো কথা হুনিয়া বিচার করতাম। বিচার তুমি উচিত বিচার পাইবায়, বিচারো টকতায় নায়। তবে সঠিক বিচার অইলো আমি দুই পক্ষর কথা হুনিয়া আমি রায় দিমু। ঠিক আছে নি? জি আচ্ছা, মেম্বার সাব। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আইও, আইও। মেম্বার সাব। অখন টান দি বই যাও বা। জি, জি, জি। মাথা টান দি বই যাও। অখন আইন লউক্কা, অনো বই যাও। আসসালামু আলাইকুম। আসসালাম। অনো বার করিলাও, আগে যাও গিয়া। অনো বই যাও। ও, ধরো, অনো ঘুরে। অনো সুন্দর বই যাও। ও নবাব, কালা মিয়ায় বিচার দিলা, তুমি তান বুলে ছাগল মারিলিছো, ঘটনাটা হাছা নি বা? ছাগল মারছি ঠিক আছে, এখন আগে আপনে দুষগুন ওটাতে দেখউক্কা। আমি বেটা গাড়ি চালাইয়ার, পাওয়ার আছিল 45-ও। ছাগিয়ে দুরুম চান দিয়া আমার সামনে পড়ি গেছে গাড়ির। দৌড়িয়া? দৌড়িয়া সামনে পড়ি গেছে। এখন আমি কিতা করতাম? ছাগলটা মরি গেছে না জবো উবো করছলায় বা? ছাগল সাথে সাথে জবো করা অই গেছে। আমি কইলাম, "টেকা 1000 নেউক্কা গিয়া, আর ছাগল ওটা দিলাউক্কা।" আচ্ছা। ছাগলও দিলা না, টেকাও দিলা না। মনোয়ার চাচা জাগাত উপস্থিত আছলা। তাইনও সাথে সাথে আপনারে ফোন দিয়া যোগাযোগ করলা, আপনে কইলা বিচারো আইতা। ও আমরা আইলাম, আমরা ফোন পাইছি আমি, ঠিক আছে, তাইন ফোন দিছইন আমারে। জি। ও কালা ভাই, জি, হোক। ইটা তো অ্যাক্সিডেন্ট অই গেছে বা। জি। তুমার ইটার দাম কত? আমার এগু দাম নাই। ও? এগু 4500 টেকা। 4500 টেকা। ওই। ও বা নবাবুল্লাহ, তুমার গাড়ির কুনু ক্ষতি উতি অইছে নি বা? ক্ষতি অইছে না, আপনে কিতা কইন? ছাগলে কিতা করছে যে এমনে লাত মারছে ছাগিয়ে আমার গাড়িত। সাথে সাথে গিয়া কারেন্টর খুঁটিত যেমনে গিয়া ধাক্কা খাইছে, 5500 টেকা আমার গাড়ির তলে লাগছে। এখনো ঠিক অইছে না, আনামত রইছে, ও দেখউক্কা, গ্যারেজো গিয়া রইছে এখন, আপনে দেখতা চাইন দেখউক্কা গিয়া। ও বা, দেখো ভাই, আপনারা তো দুই পক্ষর মাত কথা হুনছইন। জি, হুনছি। তান ছাগলর দাম অইলো 4500 টেকা। জি। তান গাড়ির ক্ষতি অইছে 5000 টেকা। 5000 টেকা। এখন মনে অইলো তুমিও তো হুনছো বা। জি, আমি হুনছি। এখন আপনারা মিলিয়া, লিমন চারও কইয়ার বা, দুইগুরর তো ক্ষয়ক্ষতি আপনারা দেখছইন। জি, জি। অগুরে বিবেচনা করিয়া আপনারা আলাপ আলোচনা করউক্কা। ও মেম্বার সাব, তান ছাগল, তাইন কাইল চাইন্না জবো করিয়া। আচ্ছা। বুঝছইন নি? অখন ক্ষয়ক্ষতি যেগু অয়, বুঝছইন নি? ইগু আপনে বিবেচনা করিয়া বিচার করিয়া দেউক্কা, ইনো দশজন আছইন। আপনে যে সমাধান দিবা, অউ সমাধান মানিয়া নিবা। আর টেকাই ভাইয়ে কিতা কইবা, ইখান আমি কইতাম পারিয়ার না। তান লগে আরো দুইজন আইছইন, তারাও কইতাম পারিয়ার না কিতা কইবা। ওরা যদি মত দেইন, যে আমার লিমন সাবে মত দেইন, তে এগু সুন্দরই আমরা বিচারটা করতাম পারমু। বা জীবন, টেকাই মিয়া কুনতা মাতো রে বা? ও মেম্বার সাব, ইনো আমি আর কিতা কইতাম? বেটা গরিব মানুষ, নবাব ভাইয়ে মারছইন তানর ছাগল গাড়ি দিয়া, নিয়মে বেটায় পাইতা বিচার। জি অয় মেম্বার সাব, ই বেটা গরিব মানুষ। নবাব ভাইয়ে যখন আপনার গাড়ি দি মারছে ছাগলটা, আপনে টেকা 3000 তার বেটা লইয়া দিল। ওই বা টেকাই ভাই, বিচারটা পাইতো কিন্তু নবাবে। তার 5500 টেকা লাগছে গাড়িত, এখন গাড়ি কিন্তু ওয়ার্কশপো। মেম্বার ভাই, তুমি কিতা কও? এখন কিতা করণীয় যায় বা, বুঝছো নি? এখন আপনারাও মাত কথা মাতউক্কা। সুন্দর যেলা সমাধান অইলে একটা মাত মাতো রে বা। বিচারটা মনে অয় পাইতাম না। আল্লার বেইমানে বেইমানি করিলিছে, খাইলিছে, খাইলিছে। পকেটো ঢুকাইয়া আছে রে, আর পাইতাম না মনে অয় বিচার। বিচার কিন্তু পাইতাম না। বিচার তো পাইতাম ভাই। দিন না দিন হোক, দিন না দিন। টেকা খাইয়া আইছি বা। দিন না দিন। আমি টেকা বন্ধ করো, শুনো। বন্ধ করো, শুনো। আমরা পক্ষে লইছি না। এই, কেউ মাতিও না, হুনো। তোমার বিচার সামনে শুক্রবারে। মেম্বার সাব। না, না, আর অইতো নায়। মেম্বার সাব, আপনারে একটা কথা কই। কউক্কা। আপনে সময় নেইন না যান। হ্যাঁ। বিচার আজকেউ শেষ করি দিন। তো এখন ইনো আর কেউ তর্কাতর্কি করতা না। এখন লাগি যে মূল দুই খণ্ডনি, অউ দুই খণ্ডনি আপনে মাতউক্কা। Member sub. আমার একটা কথা আছে। আচ্ছা, কউক্কা। গাড়ি থাকতো রোডো আর ছাগল থাকতো আওরো। থাকতো। অপরাধ তান যদি অয়, তাইন গাড়ি থাকতো রোডো, তাইন আওরো কিতার লাগি গাড়ি লইয়া যাইন? তাইন যদি অপরাধী অয়, কালা মিয়া টেকা পাইবা। ছাগল যদি রোডো থাকে, কালা মিয়া মারিয়া থাকইন। কালা মিয়া দিবা গাড়ির টেকা। আপনে এখন একটা কথা শুনো। ও কালা ভাই, গাড়ি তোমার ছাগিটা রোডো আছিল না আওরো আছিল? আমি কই। কউক্কা। বাড়িত রইছে না, যেসব ওগুলো ডিগরা দিয়া। আচ্ছা। আমার ডিগরা থাকি ছুটিয়া এমন জিনিসটা দৌড়াদৌড়ি করবো। দৌড়াদৌড়ি করতে গিয়া মনে কর গেছে গিয়া বেটা গাড়ির তলে। অখন কথা হেমান জিনিসর দোষ, না মাইনষর দোষ। ওই গিয়ে তো, এটা তো হেমান জিনিস। গিয়ে তো আওর কোনখান আর বিল কোনখান, ইখান চিনতো না, গাড়ি কোনখান আর মানুষ কোনখান চিনতো না। মেম্বার সাব, মুরব্বি মানুষ, 2 দিন পরে মরি যিতো, গাতো এক পাও আর পারো এক পাও। বিশ্বাস করো মেম্বার সাব, কারেন্টর খুঁটি আছে না নি রাস্তার সাইডে, অগু তলা বালা চিনতে বান্ধিয়া অনো রাখছে, আর ছাগি গিয়া ফাল মারি গিয়া আমার হামাই গেছে গিয়া সিএনজির তলে। এখন আপনার কাছে এখান আমার দোষ নি? ওবা মনাউল্লাহ, সত্য কথাটা কও বা, সঠিক বিচারটা হোক, তোমার সাক্ষীর উপরে নির্ভর করে। কথাটা বুঝছো নি? সুন্দর একটা কথা কও বা, সঠিক জাতটা। ছাগলটা কিন্তু কারেন্টর খুঁটার লগে বান্ধা আছিল, বুঝছো নি? জবো করছি আমরাও। বাদে কালা ভাইয়ে ছাগলটা লইয়া গেছইন গি তান বাড়ি। ও বাচ্চা, হ্যাঁ। তুমি কানো আছো? 1000 টেকা আমি দিলাম বা তোমার সামনে। এটা যেন টেকা লইয়া আগলত গেল গিয়া। ইখান মাতো না কেনে? অখান কও তারে। ও বেটা, ছাগলও নিল, টেকাও নিল, টেকাও নিছে। বিচারও দেয় মেম্বার ওটা, বুঝলাম না একটা জিনিস। কারেন্টর খুঁটার লগে ছাগল বান্ধিয়া তো। ই দেশো কিতা আমরা বসবাস করতাম না? আচ্ছা রে বা, রাখো, রাখো, মাতিও না। আরো মাইনষরে মাতাইয়ার আমি। আমরা তো বিষয়টা পুরা বুঝছি। ও বা লিমন চা। আচ্ছা। টেকই ভাই, তারপরে জীবন, সবেউ তো আমরা হুনছি। জি, জি। একটা সিস্টেম অইলো, গরু ছাগল কুনু অবস্থাত রাস্তাত আনা ঠিক নায়। জি না। গাড়ির জাগাত গাড়ি থাকতো, গরুর জাগাত গরু থাকতো। জি, জি। এখন তুমি যদি আনিয়া এই যে গাড়ি একটা অইলো, গাড়ির উঠান অইলো রাস্তা, জি। আর তোমার উঠান অইলো তোমার বাড়ি। জি। এখন তুমি যদি গরুটা আনিয়া বান্ধে থই দেও কারেন্টর খুঁটার লগে রোডো, ইটাতে অ্যাক্সিডেন্ট অইবো। তোমার ছাগল তুমি আওরো দিগরা দিতায়, ইনো তো দিগরা দেওয়ার কথা নায়। অকটার উপরে আপনারা মাতউক্কা, কারণ ইটা দিগরা দেওয়া তান সঠিক অইছে না। আর তাইন গরিব মানুষ হিসাবে আপনারা একটা ইনসাফ তানরে করউক্কা। আপনারা সব দিলেই না। গরিব মানুষ হিসাবে। ঠিক আছে। ইনসানিয়ত বলতে একটা জিনিস আছে না নি বা? জি, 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 জি। ওই, বিচার আর আচার। জি, ও কালা চাচা। অকটার উপরে আপনারা আলাপ আলোচনা আপনার তো ছাগল মরছে একটা। ওই, ওই। ইলা রে বাবা, রাস্তাত তুমি ছাগল দিও না ইলা। আঁশ, গরু, ছাগল, ইতা অইলে থাকতো, আওরো থাকতো। গরু, ছাগল থাকলে আওরো, রোডো নায়। অ্যাক্সিডেন্টে মানুষও মারা আপনে কিন্তু এই অ্যাক্সিডেন্ট আল্লার গেছে হেফাজত করো। যদি তান গাড়ি খালি গাড়ি আছে, যদি মানুষ পাঁচজন থাকতো, মানুষ মার্ডার অইলো নে, তিনটায় দায়ভার আপনে নিলা নে সারা। দুর্ঘটনা ঘটলো নে। আপনে তান গেছে টেকা 1000 নিলা, ছাগলও নিলা গিয়া। আজকে মেম্বার সাবর বিচারও অইলা। ওবা, কালা ভাই। জি, কউক্কা। নৌকা। বিচারও হার জিত থাকে। কথাটা বুঝছইন? জি, থাকে। আপনার অপরাধ অইলো, আপনে যে ওই যে ওটা ছাগিটা দিগড়াইছইন, ইনো যদি দিগড়া দিতা না, এই দুর্ঘটনা ঘটে না। জি। কথাটা বুঝছইন? এর মাঝে টেকা দিছে তুমারে 1000, টেকা 1000 বেচারা দিছে, টেকাও 1000 দিলো, ছাগিও তুমি নিলায় গিয়া, ইখানো তুমার ঠিক অইছে না। কথাটা বুঝছইন নি? জি, বুঝছি। এখন তার গাড়ি রইছে ওয়ার্কশপো 5500 টেকা লাগে, হেও গরিব মানুষ। এখন আপনে ইতা আল্লার ওয়াস্তে আর বাদ দিলাউক্কা, আর ইতা কুন্তা করার দরকার বা, তুমি তো বেটারে খুশ করো, মুরব্বি মানুষ কিতা বা? ঠিক আছে? মেম্বার সাব। জি, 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 মেম্বার সাব, ওই যে, ও মানুষ সুন্দর মিলাই দিলাউক্কা দুইজন দি। মাংস তো আর পাইলাম না রে বা। ওই। ওই, মনে কিছু নিও না বা, চাচা। বুঝছইন নি? আমার অইছে রে বাবা। আমার তো লস অই গেল। তুই যাবে না, তোরে আমি চিনি আর দেখবে এমনি যা। মজা পাইবে। বাবা, আমরা রাস্তাঘাটো গরু ছাগল দিগড়াইতাম না, আমরা সব সচেতন দিতাম, ঠিক আছে নি? হয়, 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 হয়। বাবা, ঠিক আছে নি? জি, জি। আর আমরা ইনো যেবা দেখান অইছে, আমরা সব খুশবাস অইতাম, কথা ঠিক আছে নি? জি, জি, জি। আর এখন আমরা উঠি যাই, আমারও কাম আছে রে বাবা। জি, জি, জি। উঠি যাই। কাম আছে। আসসালামু আলাইকুম মেম্বার সাব। আসসালামু আলাইকুম। যাই বাবা, কষ্ট দিলাম। যাও। জি।